閩南語吟誦古詩。唐章帝南斋婉月憶山陰崔少府，王昌齡。唐章帝南斋婉月憶山陰崔少府，作者王昌齡。高梧南斋時，開為月初兔。清輝淡水木，偃仰在倉敷。冉冉舉盈虛，亭亭變金句。美人清江畔，時夜月吟曲。千里機如何？微風吹蘭杜。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。